เสร็จแล้วจ้า พี่เพิ่นบอกว่า ขอสีเขียวกับสีแดงนะคะ เขียวเหนี่ยวทรัพย์ แดงแหลงฤทธิ์เนาะ เพิ่นบอกว่าขอเป็นลายดอกพิกุลล้อมว่าซั่น เอาสองสีเท่านั้นเด้อ ปุริม ว่าซั่นเพิ่นว่า สีแดงกับสีเขียว ปุริมก็ยังงงอยู่ว่า สาใส่สีแดงกับสีเขียวออกมาสิเป็นจั่งใดน้อ นี่พอเฮ็ดออกมาแล้วก็ถูกใจหลายๆ ผู้หลายๆ คนจ้า เนี่ย มีคนอยากได้นำหลายอยู่ค่ะ สีนี่นะ เห็นบ่ เป็นสีที่แปลกใหม่ที่ปุริมเพิ่งเฮ็ดเนาะ ปกติก็สิเฮ็ดใส่สีขาว นี่ ถ้ามีแต่สีล้วนๆ ก็ออกมาประมาณนี้ค่ะ ก็ได้อยู่จ้า ได้อยู่ เสร็จแล้วค่ะ เหลือใส่หู ใส่สายค่ะ ตากแดดจักหน่อย เคลือบเงาไว้เนาะค่ะเนาะ เสร็จแล้วก็ประมาณนี้จ้า